Q. 맨날 지루하게 똑같은 모습이어서 미안해. 섬에 가시나봐요? 여자친구 있어요? 6개월 전에 말 한마디 없이 사라졌어요. 사랑해요. 섬에서 그 여자가 너였어? 너무 불안했어. 내가 실증나서 새로운 일을 찾을까봐. 무섭다. 넌 미쳤어! 지효씨! 지효씨가 셋이 많이 사랑해요. 예상하지 못한 모습으로 다시 나타날 겁니다. 저 무섭지 않아요. 지효씨! 지효씨 나와! 처음부터 잘못된 것 같아요. 아무도 몰라보게 될까요?